ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު މުޞްޠަފާ. މިހާހިސާބުން މި ބަލާލަނީ މިރޭގެ ތަފްސީލްގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލްގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ބައެއް ހާލަތްތަކުގަ ކޯޓު އަމުރެއް ނެތި މީހުން ހައްޔަރު ކުރެވޭ ގޮތަށް ޓެރަރިޒަމް ގާނޫނަށް ގެނައި ތިންވަނަ އިސްލާހު ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު މިއަދު ތަސްދީޤު ކުރެއްވި ޚަބަރު. ސަރުކާރުގެ ޖެންޑާ އިކުއެލިޓީ އެކްޝަން ޕްލޭން ތަންފީޒުވެގެންދާއިރު، އަންހެނުން އިޤްތިޞާދީ ގޮތުން މިހާރަށްވުރެ މާ ބޮޑަށް ބާރުވެރި ކުރެވޭނެ ކަމަށް ޔަގީން ކުރައްވާ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވިދާޅުވި ޚަބަރުގެ އިތުރުން، މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭތީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގަ މިހާރު ތިއްބެވި މެމްބަރުން ވަކިކުރުމުގެ މައްސަލާގަ ލިޔުމުން ޖަވާބުދާރީ ވުމަށް އެ މެމްބަރުންނަށް 5 ދުވަހުގެ މުއްދަތެއް ދިން ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށްވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް. ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގެ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ތަފްސީލްތަކަށް. ބައެއް ހާލަތްތަކުގަ ކޯޓް އަމުރެއް ނެތި މީހުން ހައްޔަރު ކުރެވޭ ގޮތަށް ޓެރަރިޒަމް ގާނޫނަށް ގެނައި ތިންވަނަ އިސްލާހު ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މިއަދު ތަސްދީޤު ކުރައްވައިފި. އިސްލާހުގައިވާ ގޮތުން އެ ގާނޫނުގެ ހަވަނަ މާއްދާޔާ، ހަތްވަނަ މާއްދާޔާ، 12 ވަނަ މާއްދާ އަދި 14 ވަނަ މާއްދާގައި ބަޔާންކުރާ ކުށެއް ކުރަން އުޅޭކަމުގެ ތުހުމަތު ކުރެވޭ ފަރާތަކާމެދު ވަގުތުން ފިޔަވަޅު ނާޅާފިނަމަ، އެފަދަ ފަރާތެއްގެ މައްޗަށް ތުހުމަތުކުރެވޭ ކުށް ކޮށްފާނެ ކަމަށް ބެލުމަށް ބުއްދިއަށް ގަބޫލުކުރެވޭ އެކަށީގެންވާ ސަބަބުތަކެއް ހުރެއްޖެނަމަ، ކޯޓް އަމުރާ ނުލާ އެމީހަކު ހައްޔަރު ކުރުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެންވޭ. އެ މާއްދާތަކުގަ ވަނީ ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމާ، އެފަދަ އަމަލެއް ހިންގުމާ ރޭވުމާ، ނުރައްކާތެރި ހަތިޔާރު ނުވަތަ ފަނާކުރަނިވި މާއްދާއެއް ހިމެނޭ އެއްވެސް އެއްޗެއް އުފެއްދުމާ، ގެންގުޅުމާ، ވިއްކުމާ، އެހެން މީހަކަށް ދިނުމާ، އެހެން ތަނަކަށް ގެންދިޔުމާ، އެއިން ވިޔަފާރި ކުރުން ފަދަ ކަންކަން. އަދި ގޮވާތަކެތި އުފެއްދުމާ، ގެންގުޅުމާ، ވިއްކުމާ، އެހެން މީހަކަށް ދިނުމާ، އެހެން ތަނަކަށް ގެންދިޔުމާ، އެހެން ވިޔަފާރި ކުރުމުގެ އިތުރުން ގޭންގު ނުވަތަ ގުރޫޕް ހަދާގެން އެފަދަ ކަންކަން ކުރުން. މި ބިލަކީ މިއަހަރުގެ ނޮވެމްބަރު މަހުގެ 29 ހޯމަ ދުވަހު ބޭއްވި ރައްޔިތުންގެ މަޖިލީހުގެ 2021 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 44 ވަނަ ޖަލްސާއިން ފާސްކުރި ބިލެއް. މި ބިލަށް ގެނައި އިސްލާހުތަކުގެ ތެރެއިން ޓެރަރިޒަމްގެ ކުށްތައް ތަހުގީގު ކުރުމުގަ ގާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް ކުރިމަތިވާ ބައެއް ގޮންޖެހުންތަކަށް ހައްލު ލިބި، އެފަރާތްތަކަށް ލިބިދޭ ބައެއް ބާރުތަކުގެ ދާއިރާ އަލުން ކަނޑައަޅާފަވޭ. އަދި މި އިސްލާހުގަ ދިވެހިރާއްޖޭން ބޭރުގަ ޓެރަރިސްޓުން ހިންގާ ހަނގުރާމަތަކުގަ ބައިވެރިވުމަށްފަހު ނުވަތަ އެފަދަ ހަނގުރާމަވެރި ސަރަހައްދުތަކަށް ދިޔުމަށްފަހު، އަނބުރާ ދިވެހިރާއްޖެއަށް އަންނަ ފަރާތްތަކުގެ މައްޗަށް ހިންގަންޖެހޭ އިޖުރާއަތްތައް ހިންގުމުގަ ގާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް ކުރިމަތިވާ ބައެއް ގޮންޖެހުންތަކަށް ހައްލު ހޯދާދިނުމަށްޓަކާ، މި ގާނޫނުގެ އަށްވަނަ ބާބުގަ ބަޔާންކުރާ ހަނގުރާމަވެރިންނާ ގުޅޭ ހާއްސަ އިޖުރާއަތްތަކަށް ބަދަލު ގެނެސްފަވޭ. ހަމައެއާއެކު މި އިސްލާހުގަ ޓެރަރިޒަމްގެ އަމަލުތައް ކުރާ ނުވަތަ އެފަދަ އަމަލުތަކަށް ހުށަހެޅުމުގެ ފުރުސަތު އޮތް ފަރާތަކަށް ހިންގަންޖެހޭ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްތައް ހިންގުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ ގެންނަންޖެހޭ މުހިއްމު ކަންކަން ބަޔާންކޮށްފަވޭ. މީގެ އިތުރުން ވެސް މި އިސްލާހުގަ ޓެރަރިޒަމާ ގުޅުންހުރި ކަންކަމުގަ ފިޔަވަޅު އެޅުމުގަ އަމަލުކުރަންވީ މުހިއްމު ކަންކަން ވަނީ ބަޔާންކޮށްފަ. ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް މި ގެންނެވި އިސްލާހާ ގުޅިގެން މި ގާނޫނަށް އަމަލުކުރަން ފަށާތާ 30 ދުވަހުގެ ތެރޭގަ ގާނޫނުގެ 15/60 ވަނަ މާއްދާގެ ހާގެ ދަށުން އެކުލަވާލަންޖެހޭ ރިހެބިލިޓޭޝަން އެންޑް ރީއިންޓަގްރޭޝަން ކޮމިޓީ މިނިސްޓަރ އެކުލަވާލަން ވާނެ ކަމަށް ކަނޑައަޅާފަވޭ. ހަމައެއާއެކު މި ގާނޫނަށް އަމަލުކުރަން ފަށާތާ 30 ދުވަހުގެ ތެރޭގަ މި ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ އެންމެހާ ގަވާއިދުތައް ހަދާ، ދިވެހި ސަރުކާރުގެ ގެޒެޓުގަ ޝާއިޢުކުރުމަށް ވަނީ ކަނޑައަޅާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް ތިންވަނަ އިސްލާހު ގެނައުމުގެ ބިލް ތަސްދީޤު ކުރެއްވުމާ ގުޅިގެން މި ގާނޫނު ދިވެހި ސަރުކާރުގެ ގެޒެޓުގަ ޝާއިޢު ކުރައްވާފަވޭ. މި ގާނޫނަށް އަމަލުކުރަން ފެށުމަށް ހަމަޖެހިފަވަނީ މި ގާނޫނު ތަސްދީޤުކޮށް ގެޒެޓުގަ ޝާއިޢު ކުރާ ދުވަހުން ފެށިގެން. ސަރުކާރުގެ ޖެންޑާ އިކުއެލިޓީ އެކްޝަން ޕްލޭން ތަންފީޒު ކުރެވިގެން ދާއިރު، އަންހެނުން އިޤްތިޞާދީ ގޮތުން މިހާރަށްވުރެ މާ ބޮޑަށް ބާރުވެރި ކުރެވޭނެ ކަމަށް ޔަގީން ކުރައްވާ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވިދާޅުވެއްޖެ. ވިމެން އިން މެނޭޖްމަންޓްގެ ޕްރޮފެޝަނަލް އެންޑް ކެރިއަރ ވިމެން އެވޯޑްސް 2021 ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ވާހަކަފުޅުދައްކަވަމުން ރައީސް ވިދާޅުވީ، ކޮވިޑް-19އާ ގުޅިގެން ކުރިމަތިވި ގޮންޖެހުންތަކާއެކު ސަރުކާރުގެ 5 އަހަރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ އެންމެ ބޮޑަށް އިސްކަންދޭންޖެހޭ ކަންކަން 2 އަހަރުގެ ތެރޭގަ ތަންފީޒުކުރުމަށް ނޭޝަނަލް ރެސިލިއަންސް އެންޑް ރިކަވަރީގެ ނަމުގަ ވަކި ލިސްޓެއް އެކުލަވާލެއްވި ކަމަށް. ރައީސްގެ ވާހަކަފުޅުގަ މިންތީގެ ތަފާތުތައް ނައްތާލާ، ސިޔާސީ އަދި އިޖްތިމާއީ މައިދާނުގަ އަންހެނުންނަށް ހަމަހަމަ ފުރުސަތު ހޯދާދިނުމުގެ މަސައްކަތަކީ ސަރުކާރުން މިހާރުވެސް ތަންފީޒުކުރަމުން އަންނަ މުހިއްމު ވައުދެއްކަން ފާހަގަކުރެއްވި. މިއަހަރުގެ ގްލޯބަލް ޖެންޑާ ގެޕް އިންޑެކްސްގަ ފާހަގަކޮށްފައިވާ ރާއްޖެ ހޯދާފައިވާ ބައެއް ކުރިއެރުންތަކުގެ މައްޗަށް ވެސް ރައީސް އަލިއަޅުއްވާލެއްވި. އެގޮތުން ތައުލީމީ ދާއިރާ އަދި ސިއްހީ ދާއިރާގަ ހޯދާފައިވާ ކުރިއެރުން ފާހަގަކުރައްވަމުން މިހާރު މިންތީގެ ތަފާތުތައް އެންމެ ބޮޑު ދާއިރާ ކަމުގައިވާ ސިޔާސީ އަދި އިޤްތިޞާދީ ދާއިރާގަ މި ތަފާތުތައް ކުޑަކުރުމަށް ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ކަމަށް އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސް ވިދާޅުވީ، އަންހެނުން ބާރުވެރިކުރުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވެސް ފިރިހެނުންނެކޭ އެއްފަދައިން އަންހެނުންގެ ވިސްނުންތަކާ ހުށަހެޅުންތައް ތަންފީޒީ މަރުހަލާގެ މޭޒުދޮށަށް ގެނައުން ކަމަށް. މި ރަސްމިއްޔާތުގަ އެންމެ ޝަރަފްވެރި އެވޯޑްތައް ހާސިލްކުރި ފަރާތްތަކަށް އެވޯޑް ހަވާލުކޮށްދެއްވީ ރައީސާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު. ވިމެން އިން މެނޭޖްމަންޓް މޯލްޑިވްސްއަކީ އަންހެނުން ބާރުވެރިކުރުވަން މަސައްކަތްކުރާ ބައިނަލްއަގުވާމީ ޖަމިއްޔާ ވިމެން އިން މެނޭޖްމަންޓްގެ ރާއްޖޭގެ ގޮފި. އެ ޖަމިއްޔާއިން ދެމުން އަންނަ ޕްރޮފެޝަނަލް އެންޑް ކެރިއަރ ވިމެން އެވޯޑަކީ ރާއްޖޭގެ ޕްރޮފެޝަނަލް އަދި ވަޒީފާގެ ދާއިރާތަކުގަ މަސައްކަތް ކުރަމުން އަންނަ ކަނބަލުންގެ މަސައްކަތްތަކުގެ އަގުވަޒަންކޮށް ހިތްވަރު ދިނުމުގެ ގޮތުން ދޭ އެވޯޑެއް. މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭތީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގަ މިހާރު ތިއްބެވި މެމްބަރުން ވަކިކުރުމުގެ މައްސަލައިގަ ލިޔުމުން ޖަވާބުދާރީވުމަށް އެ މެމްބަރުންނަށް 5 ދުވަހުގެ މުއްދަތެއް ދީފި. އެ މައްސަލަ ދިރާސާ ކުރުމަށް އަންނަ ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން މިއަދު މިގޮތަށް ނިންމީ، މިއަދު މަޖިލީހުގަ އޮތް ދައުރުން ބޭރު ޖަލްސާގަ ކޮމިޓީން ނިންމި ނިންމުން ދިރާސާ ކުރުމަށް އެ ކޮމިޓީއަށް މިއަދު ފޮނުވާފައިވުމާ ގުޅިގެން ބޭއްވި ބައްދަލުވުމެއްގަ. އެމްޑީޕީގެ 31 މެމްބަރުން އެދިގެން ދައުރުން ބޭރުން ބޭއްވި މިއަދުގެ ޖަލްސާގަ އެ މައްސަލަ ކޮމިޓީއަށް އަނބުރާ ފޮނުވާލީ މަޖިލީހުގެ ގަވާއިދުގެ 210 ވަނަ މާއްދާގަ ބުނާ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަން. އެ މާއްދާގަ ބުނާ ގޮތުން މިނިވަން މުއައްސަސާއެއްގެ މެމްބަރަކު ވަކިކުރަން ކޮމިޓީއަކުން ފާސްކޮށް ރިޔާސަތަށް ހުށައެޅުމުން އެ މައްސަލަ މަޖިލީހުގެ ތަޅުމުގަ އިއްވުމަށްފަހު ބަހުސް ކުރުމެއް ނެތި ދިރާސާކުރަން ކޮމިޓީއަށް ފޮނުވަން ޖެހޭ. މި މައްސަލަ ތަޅުމަށް ފޮނުވޭނީ އެ މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު އެކުލަވާލާ ރިޕޯޓް ފާސްކުރުމަށްފަހު. އަދި މުއައްސަސާތަކުގެ މެމްބަރުންނަށް ރިޕޯޓް ފޮނުވުމަށްފަހު ޖަވާބުދާރީ ވުމަށް 3 ދުވަހުގެ މުއްދަތެއް ދިނުމަށްފަހު، ރިޕޯޓް ތަޅުމަށް ގެންގޮސް 2 ގަޑިއިރުގެ ވަގުތު ބަހުސް ކުރުމަށްފަހު މަޖިލީހުން ގޮތެއް ނިންމަން ޖެހޭ. މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުންނަށް ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ދިނުމަކީ ކޮމިޓީއަށް އޮތް އިހްތިޔާރެއް. ލިޔުމުން ނުވަތަ ހާޒިރުކޮށްގެން ވެސް ޖަވާބުދާރީ ކުރެވޭނެ. ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން އޭސީސީގެ ހުރިހާ މެމްބަރުން ވަކިކުރަން ފާސްކޮށް، މިވަނީ އޭސީސީގެ މަސައްކަތްތައް ވަޒަން ކުރުމަށްޓަކާ އޮޑިޓާ ޖެނެރަލް އޮފީހުން ހެދި ޕާފޯމަންސް އޮޑިޓަށް ފަހު. ކޮމިޝަންގެ ހުރިހާ މެމްބަރުން ވަކިކުރަން ފެންނަ ކަމަށް ކޮމިޓީ ނިންމާފާ މިވަނީ މި ސަރުކާރުން އެ ކޮމިޝަނަށް އައްޔަންކުރި މެމްބަރުން. މިގޮތަށް ނިންމާފާ ވާއިރު، އޭސީސީގެ މެމްބަރުން އެކި ފަހަރުމަތިން މަޖިލީހުގެ ކޮމިޓީއަށް ވަނީ ހާޒިރުކޮށްފަ. މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން ކުރިއަށް ގެންގޮސްފާވާ އޮޑިޓް ކުރިއަށް ގެންގޮސްފާ ވަނީ އޮޑިޓް އޮފީހާ ގުޅިގެން. އޭސީސީގެ މެމްބަރުންގެ ގޮތުގަ ތިއްބެވީ މަރިޔަމް ޝިއުނާ، ފާތިމަތު އަނޫލާ، އަލީ އަޝްރަފް، އިބްރާހިމް ޝަކީލް އަދި އައިޝަތު އަބްދުﷲ. މި މައްސަލަ މަޖިލީހުގަ މިއަދު ކުރިއަށް ދިޔައިރު، މި މެމްބަރުންގެ ތެރެއިން އިބްރާހިމް ޝަކީލް ވެސް މިހާރު ވަނީ އިސްތިއުފާ ދެއްވާފަ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީއަށް ކޮރަޕްޝަން މައްސަލައެއް ނިންމަން އަހަރެއްހާ ދުވަހު ނަގާ ކަމަށާ، ތަހުގީގު ފުރިހަމަ ކުރުމަށްފަހު ދައުވާކޮށްދިނުމަށް އެދި ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހަށް ފޮނުވޭނެ މައްސަލަތަކުގެ އަދަދަކީ 1% ކަން އޭސީސީގެ މެނޭޖްމަންޓް އޮޑިޓުން ހާމަވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން އެދިގެން އޮޑިޓާ ޖެނެރަލްގެ އޮފީހުން ކުރިއަށް ކުރި އޮޑިޓަށް ފަހު ނެރެފާވާ ޕާފޯމަންސް އޮޑިޓް ރިޕޯޓްގަ ވާގޮތުން، އެ އޮޑިޓް ކުރުމުގަ ބަލާފާ ވަނީ 1 ޖެނުއަރީ 2015 ވަނަ ދުވަހުން ފެށިގެން 31 ޖުލައި 2020 ވަނަ ދުވަހުގެ ނިޔަލަށް އޭސީސީގެ ޕާފޯމަންސް އޮޑިޓް ކުރުމަށްފަހު ބަލާފާވާ 5 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އޭސީސީގަ ރަޖިސްޓްރީ ކޮށްފާވާ މައްސަލަތަކުގެ ތެރެއިން އޮޑިޓް ސާމްޕަލްއަށް ނަގާފާވާ 76 ކޭހުގެ ތެރެއިން ތަހުގީގު މަރުހަލާއަށް ގޮސްފާވާ 23 މައްސަލާގެ ތަހުގީގު ފުރިހަމަ ކުރުމަށް މީޑިއަމް އެވަރެޖް 321 ދުވަސް ނަގާފާ ވާއިރު، ތަހުގީގު ނުނިމި 2 އަހަރަށްވުރެ ގިނަ މުއްދަތެއް ހިނގާފާވާ 400އަށްވުރެ ގިނަ ކޭސް ހުރިކަން ރިޕޯޓްގަ ފާހަގަކޮށްފާވޭ. ގާތްގަނޑަކަށް 5 އަހަރު ދުވަހުގެ ޕާފޯމަންސް އޮޑިޓުން ދައްކާ ގޮތުގަ، 1 ޖެނުއަރީ 2015އިން ފެށިގެން 31 ޖުލައި 20 ވަނަ ދުވަހާ ހަމައިން އޭސީސީއަށް 700، މާފުކުރައްވާ، 7113 ޝަކުވާއެއް ހުށަހަޅާފާ ވާއިރު، އޭގެ ތެރޭގަ 5476 މައްސަލަ ތަހުގީގުކޮށް ނިންމާފާ ވާއިރު، ދައުވާ ކުރެވޭ މިންވަރަށް ތަހުގީގު ފުރިހަމަ ކުރެވި، ދައުވާ ކުރުމަށް ޕްރޮސިކިއުޓާ ޖެނެރަލް، ޕީޖީއަށް ފޮނުވާފާ ވަނީ ރަޖިސްޓްރީ ކުރެވުނު މައްސަލަތަކުގެ 1%. އެ މައްސަލަތަކުގެ ތެރެއިން 61% މައްސަލަ ކޮރަޕްޝަންގެ ކުށެއް ނުވާކަމަށް ނިންމާފާ ވާއިރު، 10% މައްސަލަ ވަނީ ނުބަލާ ދޫކޮށްލާފަ. މީގެއިތުރުން 5% މައްސަލައެއް އެހެން އިދާރާތަކަށް ފޮނުވަން ނިންމިއިރު، ޕީޖީއަށް ދައުވާ ކުރުމަށް ފޮނުވާފާ ވަނީ 1% މައްސަލަކަން ރިޕޯޓުން އެނގޭ. އެ މުއްދަތުގަ ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ހުރި ކަންކަން ހުއްޓުވުމަށާ، އިދާރީ ހިންގުމުގަ ހުރި ކަންކަން އިސްލާހުކޮށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އެކި އިދާރާތަކަށް 1634 އެންގުމެއް އަންގާފާވާ ކަމަށް އެ ރިޕޯޓްގަ ބުނެފާވޭ. އޮޑިޓް ކުރުމަށް ބަލާފާވާ 5 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އޭސީސީގަ ރަޖިސްޓްރީކޮށްފާވާ މައްސަލަތަކުގެ ތެރެއިން އޮޑިޓް ސާމްޕަލްއަށް ނަގާފާވާ 76 ކޭހުގެ ތެރެއިން ތަހުގީގު މަރުހަލާ ގޮސްފާވާ 23 މައްސަލާގެ ތަހުގީގު ފުރިހަމަ ކުރުމަށް މީޑިއަން އެވަރެޖް 321 ދުވަސް ނަގާފާ ވާއިރު، ތަހުގީގުގެ ނުނިމި 2 އަހަރަށްވުރެ ގިނަ މުއްދަތެއް ހިނގާފާވާ 400އަށްވުރެ ގިނަ ކޭސް ހުރިކަން އެ ރިޕޯޓްގަ ފާހަގަކޮށްފާވޭ. އޮޑިޓް ސާމްޕަލްގެ ގޮތުގަ ނަގާފާވާ ކޭސްތަކުގެ ތެރެއިން އިވެލުއޭޝަން މަރުހަލާ ފުރިހަމަ ކުރުމަށްފަހު ތަހުގީގު ކޮށްފާވާ 16 ކޭހުގެ ތެރެއިން ހަތް ކޭހުގަ ކޮރަޕްޝަން ހިމެނިފާ ނުވާކަމަށް ނިންމާފާ ވާއިރު، އެއް ކޭސް އެހެން އިދާރާތަކަށް ފޮނުވާފާ ވުމުން ފްރީ. މާފުކުރައްވާ، ޕްރިލިމިނަރީ އެވެލުއޭޝަން މަރުހަލާ ހަރުދަނާ ނޫންކަން ފާހަގަކޮށް ކުރެވުނު ކަމަށާ، އެ ކޭސްތައް ތަހުގީގު ކުރުމަށް މީޑިއަން އެވަރެޖް 348 ދުވަސް ނަގާފައިވާ ކަމަށް އޮޑިޓުން ދައްކާ. އޭސީސީގެ ޕާފޯމެންސް އޮޑިޓްގަ ވާގޮތުން އެ ކޮމިޝަން ހިންގުމުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އުޅޭ. އިސްލާހު ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން ހުރިކަން ފާހަގަކޮށްފައިވާއިރު، މުވައްޒަފުން މަދުކަމާ އެމީހުންނަށް ވޯކްލޯޑް ބޮޑުކަންވެސް ވަނީ ފާހަގަކޮށްފަ. އެ އޮޑިޓަށް ބެލުމަށްފަހު، އޭސީސީގެ ހުރިހާ މެމްބަރުން ވަކިކުރުމުގެ މައްސަލަ މިއަދު އޮތް މަޖިލިހުގެ ޖަލްސާއިން ވަނީ ކޮމިޓީއަށް ފޮނުވާފަ. ކޮމިޓީއަށް ފޮނުވުމާއެކު، ކޮމިޓީން ވަނީ 5 ދުވަހުގެ ތެރޭގަ ލިޔުމުން ޖަވާބުދާރީވުމަށް އޭސީސީގެ މެމްބަރުންނަށް ފުރުސަތު ދީފަ. އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދާ އޭނާގެ ތަރުޖަމާން ޒިންމާދާރު ކުރުވުމަށް ޝާހިދު ނޫސްވެރިންގެ ކިބައިން އެދިވަޑައިގަންނަވައިފި. ޝާހިދާ އޭނާގެ ތަރުޖަމާން ޒިންމާދާރު ކުރުވުމަށް ނޫސްވެރިންގެ ކިބައިން ޝާހިދު އެދިވަޑައިގެންނެވީ، އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތާ ޝާހިދު ހަވާލުވެވަޑައިގަތުމަށްފަހު، 100 ދުވަސް ފުރުމާ ދިމާކޮށް، އެމަނިކުފާނު ނިއުޔޯކްގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ. ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޝާހިދު ވިދާޅުވީ، ނޫސްވެރިންގެ މަސައްކަތަކީ ކޮންމެހެން ބޭނުންތެރި މަސައްކަތެއްކަމަށާ، އަލިފްދާލިން ކުރާ ކަންތައް ނޫނިއްޔާ ނުކުރާ ކަންތައް ނޫސްވެރިން މުޅި ދުނިޔެއަށް ވިދާޅުވެ ދެއްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަށް. އަލިފްދާލްގެ ކަންކަން ހާމަކުރުމުގަ ނޫސްވެރިންގެ އެހީތެރިކަން ބޭނުން ވާކަމަށް ވިދާޅުވެ ޝާހިދު ވިދާޅުވީ، އެމަނިކުފާނު އަބަދުވެސް ތެދުވާނީ ސައްހަ ވަކި ފަރާތަކަށް ނުޖެހޭ ވާހަކަތައް ރިޕޯޓްކުރުމުގެ ހައްގުގެ ދިފާއުގަ ކަމަށް. ނޫސްވެރިންގެ އެ ބައްދަލުވުމުގަ ޝާހިދު ވިދާޅުވީ، އޭނާ ވައުދުވީ އުއްމީދުގެ ރިޔާސަތަކާ ކޮވިޑް 19ގެ ބަލިމަޑުކަމުން އަރައިގަނެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަލުން ބިނާކުރުމުގެ މަސައްކަތް ކުރެއްވުމަށާ، އަދިވެސް އެފަދަ މުހިއްމު ކަންކަން ކުރެއްވުމަށް ކަމަށް. ކުރިއަށްވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ހަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާނު، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް. ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގެ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ މަސައްކަތްކުރަމުންދިޔަ ފިލިޕީންސަށް ނިސްބަތްވާ ނަރުސް މީހާގެ މަރާ ގުޅިގެން ކޯޓު އަމުރެއްގެ ދަށުން ދިވެހި އަންހެނަކު ހައްޔަރުކޮށްފި. މިދިޔަ އޮކްޓޫބަރު މަހުގެ 26 ވަނަ ދުވަހު މަރުވި މޭރީގެ މައްސަލާގަ ފުރަތަމަ ހައްޔަރުކޮށްފަ ވަނީ އޭނާގެ ފިރިމީހާ. ފުލުހުން މީޑިއާތަކަށް މައުލޫމާތު ދެމުން ބުނީ، އައިޖީއެމްއެޗް ނަރުހުގެ މަރުގެ މައްސަލާގަ އުމުރުން 26 އަހަރުގެ ދިވެހި އަންހެނަކު ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރުކޮށް، އެ މައްސަލަ އިތުރަށް ތަހުގީގު ކުރަމުންދާ ކަމަށް. ކުރިން ހައްޔަރުކުރި އޭނާގެ ފިރިމީހާގެ ބަންދަށް ކުރިން ވަނީ ދެ ފަހަރެއްގެ މަތިން މުއްދަތު ޖަހާފަ. މޭރީ ނަމަކަށް ކިޔާ އެ ނަރުހުގެ ފިރިމީހާއަކީ ވެސް އައިޖީއެމްއެޗްގަ މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. މޭރީގެ މަރުގެ މައްސަލާގަ އެންމެ ބޮޑަށް ތުހުމަތުކޮށް ހައްޔަރުކުރި އެ މީހާ ދިވެހި އަންހެނަކަށް ލޯބީގެ ގޮތުން ގުޅިގެން އުޅޭ ކަމަށް ވެސް އެދުވަސްވަރު ވަނީ އަޑުތައް އަރުވާފަ. މައުލޫމާތު ލިބޭ ގޮތުގަ މޭރީ މަރުވެފަ ވަނީ މަސައްކަތުން ލިބުނު ހުސްވަގުތުކޮޅެއްގަ ގެޔަށް ދިޔަ ފަހުން މޭރީ ހޮސްޕިޓަލަށް ގެންދިޔައިރު ވެސް އޮތީ މަރުވެފަ ކަމަށްވޭ. އަދި އޭނާ އަނިޔާތަކެއް ލިބިފައިވާ ކަމުގެ ނިޝާންތަކެއް ހަށިގަނޑުން ފެނިފައިވާ ކަމަށް ބުނޭ. މައުލޫމާތު ލިބޭ ގޮތުގަ މޭރީގެ ހަށިގަނޑު އައިޖީއެމްއެޗަށް ގެންދިޔައީ އޭނާގެ ފިރިމީހާ. އަންހެނުންގެ މަރާ ގުޅިގެން އެންމެ ފުރަތަމަ އޭނާ ބުނެފަ ވަނީ މޭރީ މަރުވީ އަމިއްލައަށް ދަންޖެހިގެން ކަމަށް. އެހެން ނަމަވެސް ފަހުން އަންހެނުން ކުއްލިއަކަށް ހޭނެތިގެން ވެއްޓުނީ ކަމަށް ބުނި ކަމަށް ވެސް މައުލޫމާތު ލިބޭ. މޭރީ އޭނާގެ ފިރިމީހާޔާ ކައިވެނިކޮށްފަ ވަނީ މީގެ 5 އަހަރު ކުރިން 2016 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ. މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭ ކަމަށް ބުނެ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ހުރިހާ މެމްބަރުން ވަކިކުރަން މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމި ނިންމުން ދިރާސާކުރުމަށް ކޮމިޓީއަށް މިއަދު ފޮނުވައިފި. އެމްޑީޕީގެ 31 މެމްބަރުން އެދިގެން ދައުރުން ބޭރުން ބޭއްވި ޖަލްސާގަ އެ މައްސަލަ ކޮމިޓީއަށް އަނބުރާ ފޮނުވާލީ މަޖިލީހުގެ ގަވާއިދުގެ 210 ވަނަ މާއްދާގަ ބުނާ އިޖުރާއަތްތައް ފުރިހަމަކުރަން. އެ މާއްދާގަ ބުނާ ގޮތުން މިނިވަން މުއައްސަސާއެއްގެ މެމްބަރަކު ވަކިކުރަން ކޮމިޓީއަކުން ފާސްކޮށް ރިޔާސަތަށް ހުށައެޅުމުން އެ މައްސަލަ މަޖިލީހުގެ ތަޅުމުގަ އިއްވުމަށްފަހު ބަހުސް ކުރުމެއް ނެތި ދިރާސާ ކުރަން ކޮމިޓީއަށް ފޮނުވަން ޖެހޭ. މި މައްސަލަ ތަޅުމަށް ފޮނުވޭނީ އެ މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު އެކުލަވާލާ ރިޕޯޓް ފާސް ކުރުމަށްފަހު. އަދި މުއައްސަސާތަކުގެ މެމްބަރުންނަށް ރިޕޯޓް ފޮނުވުމަށްފަހު ޖަވާބުދާރީވުމަށް 3 ދުވަހުގެ މުއްދަތެއް ދިނުމަށްފަހު ރިޕޯޓު ތަޅުމަށް ގެންގޮސް 2 ގަޑިއިރުގެ ވަގުތު ބަހުސްކުރުމަށްފަހު މަޖިލީހުން ގޮތެއް ނިންމަން ޖެހޭ. މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުންނަށް ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ދިނުމަކީ ކޮމިޓީއަށް އޮތް އިހްތިޔާރެއް. ލިޔުމުން ނުވަތަ ހާޒިރުކޮށްގެން ވެސް ޖަވާބުދާރީ ކުރެވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން އޭސީސީގެ ހުރިހާ މެމްބަރުން ވަކިކުރަން ފާސްކޮށްފަ މިވަނީ، އޭސީސީގެ މަސައްކަތްތައް ވަޒަންކުރުމަށްޓަކާ އޮޑިޓަ ޖެނެރަލްގެ އޮފީހުން އެދި ޕަރފޯމަންސް އޮޑިޓަށްފަހު. ކޮމިޝަންގެ ހުރިހާ މެމްބަރުން ވަކިކުރަން ފެންނަ ކަމަށް ކޮމިޓީން ނިންމާފަ މިވަނީ، މި ސަރުކާރުން އެ ކޮމިޝަނަށް އައްޔަންކުރި މެމްބަރުން. މިގޮތަށް ނިންމާފަވާއިރު، އޭސީސީގެ މެމްބަރުން އެކި ފަހަރުމަތިން މަޖިލީހުގެ ކޮމިޓީއަށް ވަނީ ހާޒިރުކޮށްފަ. މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން ކުރިއަށް ގެންގޮސްފަވާ އޮޑިޓް ކުރިއަށް ގެންގޮސްފަވަނީ އޮޑިޓް އޮފީހާ ގުޅިގެން. އޭސީސީގެ މެމްބަރުންގެ ގޮތުގަ ތިއްބެވީ މަރިޔަމް ޝިއުނާ، ފާތިމަތު އަނޫލާ، އަލީ އަޝްރަފް، އިބްރާހިމް ޝަކީލް އަދި އައިޝަތު އަބްދުﷲ. މި މައްސަލަ މަޖިލީހުގަ ކުރިއަށް ދިޔައިރު، މި މެމްބަރުންގެ ތެރެއިން އިބްރާހިމް ޝަކީލް ވެސް މިހާރު ވަނީ އިސްތިއުފާ ދެއްވާފަ. އައްޑޫ ސިޓީ ފޭދޫ މިސްކިތުގެ އިމާމު ނަމާދު ކުރަން ހުންނަ ތަނަށް މީހަކު ބޮޑުކަމު ގޮސްފި. އައްޑޫ ސިޓީ ކައުންސިލަރ އާމިނަތު ސަލްމާ ސީއެންއެމްއަށް ވިދާޅުވީ، ބޮޑުކަމު ގޮސްފާވަނީ އެރަށުގަ ހުންނަ މަސްޖިދުލް އަމާންއަށް ކަމަށް. އޭނާ ވިދާޅުވީ، ރޭ ފަތިހު އިމާމް އޭނާ ގުޅުމާއެކު މިސްކިތަށް ވަޑައިގެން ބެއްލެވިއިރު، އެގޮތަށް ކަން ހިނގާފާވާ ކަމަށް. ސަލްމާ ވިދާޅުވީ، އެ މިސްކިތުގެ އިތުރުން މަސްޖިދުލް ނަސްރުގެ ތެރޭގަ ހުރި މުޞްޙަފްތައް ބިންމައްޗަށް އުކާލާފާވާ ކަމަށް. އައްޑޫ ސިޓީގެ އެއް މިސްކިތަށް ބޮޑުކަމު ގޮސް އަނެއް މިސްކިތަށް ގެއްލުން ދީފާވާ މައްސަލަ މިހާރު ފުލުހުންނަށް ހުށަހަޅާފާވާ ކަމަށް ކައުންސިލުން ބުނޭ. ކައުންސިލުން ބުނީ، އެ މައްސަލަ މިހާރު ފުލުހުން ތަހުގީގު ކުރަން ފަށާފާވާ ކަމަށް. ކައުންސިލުން އިތުރަށް ބުނީ، ރޭގަ އެކަން ކުރި ކަމަށް ތުހުމަތު ކުރެވޭ މީހާއަކީ ނަފްސާނީ ބައްޔަށް ބޭސްފަރުވާ ކުރަމުން އަންނަ މީހެއް ކަމަށް. އެހެން ނަމަވެސް، މައްސަލަ ފުލުހުން ތަހުގީގު ކުރަމުން އަންނާތީ ވަކި އެއްޗެއް ބުނަން ބޭނުން ނުވާ ކަމަށް ކައުންސިލުން ބުނޭ. ރޭ އައްޑޫ ސިޓީގަ މި ހާދިސާ ހިނގާފާވާއިރު، މާލޭގެ މިސްކިތްތަކަށް ކުޑަކަމުގޮސް ހަތިމަށް ކުޅުޖެހި މީހަކު މިމަހުގެ 1 ވަނަ ދުވަހު 1 މަހާ 19 ދުވަހަށް ޖަލަށްލުމަށް ވަނީ ހުކުމްކޮށްފަ. އިބްރާހިމް މިސްކިތަށް ވަދެ ހަތިމަށް ކުޅުޖެހުމުގެ އިތުރުން، މިދިޔަ އޮކްޓޫބަރު މަހު އިސްލާމީ މަރުކަޒަށް ވަދެ ޖަމާއަތުގަ މީހުން ނަމާދު ކުރަން ތިއްބާ ގިބްލަޔަށް ވާގޮތަށް ކުޑަކަމުގޮސް ހުކުމް އިއްވީ މާފަންނު ޝޭޑީ ހޯމް ހަސަން ޒިޔާދުއަށް. މިހާ ހިސާބުން މި ގެނެސްދެނީ ނިއުސްރޫމުން މުޙައްމަދު ޔޫޝައު ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވަނީ 104,000 ވަޒީފާ އެ ދައުރުގަ އުފައްދާފަ ވާކަމަށް. އެކަމަކު މި ސަރުކާރުން ބަލާއިރު އެ އަދަދަކީ އެންމެ 22,000. ތަފާތު ބޮޑީކީ ނޫން. މާ ބޮޑަށްވެސް ތަފާތީ. 82,000 ވަޒީފާގެ ތަފާތެއް. ނުދޭ ކަމަށް ބުންޏަސް ދިން ކަމަށް ބުންޏަސް ހާދަހާ ވަޒީފާއެކޭ. ހާދަހާ ފައިސާއެކޭ. ހާދަހާ ބައެއްގެ އުފާވެރިކަމެކޭ. މިފަދަ ކަމަކުން އެކަނިވެސް ސަރުކާރުތަކާ ހަވާލުވާ ފަރާތްތަކުގެ ޒިންމާ އަދާކުރާ މިންވަރު ހާމަވޭ. ރައްޔިތުންނަށްޓަކާ ވެރިކަން ކުރަން އަންނަ މީހާގެ އިހުލާސްތެރިކަން ވެސް ފެނޭ. ދޮގު ހަދަންޏާ ދޮގު ހަދަނީ ވެސް އެންމެ އިސް ފަރާތުން. އެއީ ތެދެއް ކަމަށް ވާނަމަ އެކަން ވެސް ރައްޔިތުން އުފަލާއެކު ގަބޫލު ކުރާނެ. އަޑަށް ބާރުލާފަ އެންމެ ފަހުން ބޭއްވި ޕީޕީއެމްގެ ބައްދަލުވުމުގަ ވެސް ރައީސް ޔާމީން ތަކުރާރު ކުރެއްވީ 104,000 ވަޒީފާ އުފެއްދެވި ވާހަކަ. އުފެއްދެވި ވަޒީފާތަކެއް ކަމަށް ވާނަމަ، އެ ވަޒީފާތަކުގެ ސަބަބުން ވަރަށް ގިނަ މީހުންނަށް އުފާވެރިކަން ލިއްބައިދޭނެ. ސަރުކާރުން ވެސް އެ ފައިސާތައް ހަމަ އެ ވަޒީފާތަކުގަ ތިބި މީހުންނަށް މުސާރަޔާ އިނާޔަތްތަކުގެ ގޮތުގަ ވެސް ދޭން ޖެހޭނެ. ކޮންމެ ސަރުކާރެއްގަ ވެސް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ބައެއް ލިޔުންތައް ގެއްލޭކަން. ރައީސް ޔާމީންގެ ސަރުކާރުގަ ވެސް ނުފެންނަ ލިޔުންތައް ބައިވަރު. މި ސަރުކާރުގަ ވެސް އެފަދަ ލިޔުންތަކެއް އެބަހުރި. އެގޮތުން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއް ލިޔުމަކީ އިންޑިއާއާއެކު ވެފަވާ މިލިޓަރީ އެއްބަސްވުމުގެ ވާހަކަ. އެ ލިޔުން މަޖިލީހާ ހަމަޔަށް ގެންދެވުނީ ވެސް ވަރަށް ލަކި ޖަހައިގެން. އެކަމަކު ފެނުނު ލިޔުމުގެ ވާހަކަ ދެބައިމީހުން ވެސް ދައްކަނީ ދެގޮތަށް. އެއްބަޔަކަށް އެ ރަނގަޅު، އިންތިހާޔަށް ރަނގަޅު، އަނެއްބަޔަކަށް އެ ގޯސް، މާ ބޮޑަށްވެސް ގޯސް. މިކަން މިހެން އޮތުމަކީ މަލްޓިޕާޓީ ޑިމޮކްރަސީގެ ރުކުނަކީތޯ؟ ކުރީގެ ރައީސް ޔާމީންގެ ސަރުކާރުގަ އުފައްދާފަވަނީ 22,000 ވަޒީފާ ކަމަށް ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވޭ. ޕެންޝަން އޮފީހާ ހަވާލާ ދެއްވާ. މަބްރޫކް ވިދާޅުވީ، ރައީސް ޔާމީން ރައީސް ކަމަށް ވަޑައިގެންނެވިއިރު، ރާއްޖޭގަ 18 އަހަރާ 65 އަހަރާ ދެމެދުގެ މީހުން ތިބި އަދަދަކީ 250,000 ކަމަށް. އަދި އޭގެ ތެރެއިން ރައީސް ޔާމީން ރައީސް ކަމަށް ވަޑައިގެންނެވިއިރުވެސް، 95,000 މީހުން ތިބީ ވަޒީފާގަ ކަމަށް. އެހެން ނަމަވެސް، ރައީސް ޔާމީން ތަކުރާރުކޮށް ވިދާޅުވަނީ، އެމަނިކުފާނުގެ 5 އަހަރުގެ ދައުރުގަ 104,000 މީހުންނަށް ވަޒީފާ ދީފަވާ ކަމަށް. މިކަމާ ގުޅުވާ ޕީއެސްއެމުން ގެނެސްދިން ޕްރޮގްރާމެއްގަ މަބްރޫކް ވިދާޅުވީ، 104,000 ވަޒީފާ ދެވިފަވާ ކަމަށް ވާނަމަ، ރާއްޖޭގަ މިހާރު ވަޒީފާ އަދާ ނުކުރާ މީހަކު ހުރެގެން ނުވާނެ ކަމަށް. މަބްރޫކް އިތުރަށް ވިދާޅުވީ، ޕެންޝަން އޮފީހުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ރައީސް ޔާމީންގެ ސަރުކާރުގަ އުފެދިފަވާ ޖުމްލަ އަދަދަކީ 22,000 ކަމަށް. އަދި އެއީ ޕްރައިވެޓް ސެކްޓާ ވެސް ހިމަނައިގެން ކަމަށް ވެސް މަބްރޫކް ވިދާޅުވި. އަދި ހަމައެއާއެކު ޕެންޝަން އޮފީހާ ހަވާލާ ދެއްވާ މަބްރޫކް ވިދާޅުވީ، މި ސަރުކާރުގެ 3 އަހަރުގެ ތެރޭގަ މިހާތަނަށް 11,000 ވަޒީފާ އުފައްދާފަ ވާކަމަށް. ދެ ސަރުކާރުގެ ބަސްމަގު ތަފާތީ ހަމައެކަނި މި ކަމުގަ އެކަންޏެއް ނޫން. އިންޑިއާ މިލިޓަރީ މައްސަލައިގަ ވެސް ހަމަ އެހާ ތަފާތު. އެއްބަޔަކު ބުނަނީ އެމީހުން މި ރާއްޖޭގަ ބޭތިއްބުމަކީ ވަރަށް މުހިއްމު އަދި އެހާ ބޭނުންތެރި ކަމެއް ކަމަށް. އެކަމަކު އިދިކޮޅު ކޯލިޝަންގެ ވިސްނުން އެއާ މުޅިން ތަފާތު. ރައީސް ޔާމީން ވިދާޅުވީ އިންޑިއާ މިލިޓަރީގެ އެއްވެސް މީހަކު ރާއްޖޭގަ ތިބެގެން ނުވާނެ ކަމަށް. އެންމެން ޖެހޭނީ ބޭރުވާން ކަމަށް ވެސް ރައީސް ޔާމީން ވިދާޅުވި. އިދިކޮޅު ފަރާތްތަކުން ގަބޫލުކުރަނީ އެކަމުން ރާއްޖެއަށް އޮތީ އިންތިހާޔަށް ގެއްލުން ކަމަށް. އެހެންކަމުން މާލޭގަ ބާއްވަމުން ގެންދިޔަ މުޒާހަރާތަކާ އެއްވުންތައް ވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފުޅާކުރުމަށް މިހާރު އިދިކޮޅުން ވަނީ މަސައްކަތް ފަށާފަ. ރައީސް ޔާމީން އެ ފުރާވަޑައިގަންނަވަނީ އެކަމަށްޓަކާ. ފައްޓަވަނީ ކާފަތޮޅު ގުރައިދޫއިން. އެއަށްފަހު އޮތީ ތުލުސްދޫ. ހަމަ އެއް އަޑެއް އިއްވުމަށް އިންޑިއާ އައުޓްގެ އަޑު. އެކަމަކު މި ސަރުކާރުގެ ބަސްމަގު ތަފާތު. ބުނަނީ އިންޑިއާއާއެކު ވެވޭ އެއްބަސްވުންތަކުގެ ރާއްޖެއަށް އޮތީ އިންތިހާޔަށް މަންފާ ކަމަށް، ފައިދާ ކަމަށް. ކާފު ގާފަރުގަ އޮތް 41 ވަނަ މަސްވެރިންގެ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ޖަލްސާގަ ރައީސް ސޯލިހު ވަނީ ރާއްޖޭގެ ކަނޑުތައް ހިމާޔަތްކުރުމާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާފަ. ރައީސް ވިދާޅުވީ، ރާއްޖެއަކީ އިންޑިއާ ކަނޑުގަ އޮތް ކަނޑުގެ ސަރަހައްދު ބޮޑު ޖަޒީރާ ގައުމެއްކަމަށާ، ބަދަލުވަމުންދާ ދުނިޔޭގެ އޮއެވަރާ، ކާރޫބާރޫގެ ތެރެއިން އުފެދެމުންދާ ނުރައްކާތެރި އުދަބާނީ ރާއްޖޭގެ ހުރަހަށާ ދިގަށް އެބަ ހިނގާ ކަމަށް. އެގޮތުން ބައިނަލްއަގުވާމީ ބޮޑެތި ޑްރަގް ނެޓްވޯކްތަކުން އަބަދާ އަބަދު ހަރަކާތްތެރިވަމުން އެބަދާކަމަށާ، ޓެރަރިޒަމާ އެހެނިހެން ވަގު ވިޔަފާރިއާ ހަތިޔާރުގެ ޣައިރު ގާނޫނީ މުއާމަލާތްތައް ހިންގާ ފަރާތްތައް މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ގެންދާ ކަމަށް ވެސް ރައީސް ސޯލިހު ވިދާޅުވި. އެހެންކަމުން ރާއްޖެ ބެލެހެއްޓުމުގަ އަވަށްޓެރި ގައުމުތަކާ ގުޅުން ބަދަހިކުރުމަކީ މިދެންނެވި މީހުން ރުހޭނެ ކަމެއް ނޫން ކަމަށް ވެސް ރައީސް ވިދާޅުވި. އެހެންކަމުން ދިވެހި ރާއްޖޭގެ ސަރަހައްދު އެއްގަމާ ކަނޑާ ވައިގެ މަގުން ބެލެހެއްޓޭނެވަރުގެ މަދަދެއް ރާއްޖެއަށް ލިބުމަކީ ކުށްވެރިންނަށް ކެއްވާވަރުގެ ކަމަކަށް ނުވާނެ ކަމަށް ރައީސް ސޯލިހު ވިދާޅުވި. އެކަން ފާހަގަކުރެއްވުމާއެކު ރައީސް ސޯލިހު ވިދާޅުވީ، ދިވެހި ދައުލަތުގެ ދަށުގަވާ އެއްގަމާ ކަނޑާ، ވައިގެ ސަރަހައްދު ޑްރަގާ ޓެރަރިޒަމް ނެޓްވޯކްތަކުގެ ބޭނުންތަކަށް ދުލެއް ނުކުރެވޭނެ ކަމަށް. ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިގްލާލަކީ މަސްދޯނި ފަހަރަށްވުރެ ޑްރަގް ބޯޓް ފަހަރު ގިނަވާން ދޫކޮށްލުމެއް ނޫން ކަމަށް. އަދި އެކަން ނުކުރައްވާނެ ކަމަށާ އެކަން ކުރިޔަށް ނުވެސް ދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސް މި ދެއްކެވި ވާހަކަފުޅުގެ މާނަޔަކީ، ރާއްޖޭގެ ސަރަހައްދުތައް ބެލެހެއްޓުމަށް އިންޑިއާގެ އެހީ ހޯދާނެ ކަމުގެ ވާހަކަ. އަދި އެއީ ރާއްޖެއަށް އެންމެ ފައިދާ ހުރި ގޮތްކަމާ، ސަރުކާރުގެ ވިސްނުމަކީވެސް އެއީ ކަމަށް ރައީސް ވިދާޅުވި. މިފަދަ އެތައް ކަމެއްގަ ސަރުކާރާ އިދިކޮޅުގެ ވިސްނުން އޮތީ ދެކޮޅަށް ވާންވެފަ. ރައީސް ޔާމީންގެ ސަރުކާރުގަ އެޅި ހިޔާ ފްލެޓްތަކުގެ މައްސަލާގަވެސް ހަމަ އެގޮތް. އެ ފްލެޓްތަކުގެ އަގުތަކާމެދުވެސް ދެފަރާތުން ދައްކާ ވާހަކަ އެހާ ތަފާތު. އެއްބަޔަކު ކުޑަކުރެވޭނެ ކަމަށް ބުނާއިރު، އަނެއްބަޔަކު ބުނަނީ ކުޑަ ނުކުރެވޭނެ ކަމަށް. ހަމަ ކޮންމެ ކަމެއްގަވެސް ވިސްނުން ތަފާތު. ބައެއްފަހަރު ހާމަޔަށް ފެންނަން ހުންނަ ކަންކަމުގަވެސް ވިސްނުން ތަފާތީ. ކުރިއަށް އޮތް ރިޔާސީ، މާފުކުރާ، ކުރިއަށް އޮތް ދިރާސީ އަހަރުގަ ގުރުއާން ފޮތްތަކުގަ ހުރި އާޔަތްތައް އުނިކުރަން މަޝްވަރާ ކުރިކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން އެއްބަސްވެއްޖެ. އެގޮތަށް މަޝްވަރާ ކުރެވުނު ނަމަވެސް، ގުރުއާނުގެ އާޔަތްތައް ފަހުން ފޮތްތަކުގަ ލިޔުމުގެ ބަދަލުގަ ރިފަރެންސް ދިނުމަށް ކުރިން ބުނި ބުނުން ފަހުން ބާތިލްކުރި ކަމަށް އެ މިނިސްޓްރީން ބުނެފަވޭ. އެޑިއުކޭޝަން މިނިސްޓްރީން މިހެން ބުނެފަވަނީ ނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަންއަށް ފޮނުވި ސިޓީއެއް ލީކުވެފަ ވަނިކޮށް، އެކަމާ ގުޅިގެން ނެރުނު ބަޔާނެއްގަ. ބަޔާނުގަ ބުނީ، އެންއައިއީއަށް ފޮނުވި ސިޓީއަކީ ދަރިވަރުން ކިޔެވުމަށް ކުރިން ނެރުނު ފޮތްތަކުގަ ކުރީގެ ބައެއް ޗާޕުތަކުގަ ގުރުއާނުގެ ކަލިމަތައް ލިޔުމުގަ ކުށްހުރިކަން ފާހަގަކުރެވިގެން އެކަން ހައްލުކުރުމުގެ ގޮތުން ފޮނުވި ސިޓީއެއް ކަމަށް. މިނިސްޓްރީން ބުނީ، އެންއައިއީއަށް ފޮނުވި ސިޓީއަކީ އެއްވެސް ހާލެއްގަ ދަރިވަރުން ގުރުއާނަށް ދޭ އަހައްމިޔަތުކަން ކުޑަކުރުމުގެ ގޮތުން ފޮނުވި ސިޓީއެއް ނޫން ކަމަށް. އެ ސިޓީގަ ވަނީ ކަރިކިއުލަމް ރިވިޝަންގެ މަސައްކަތްތަކާ ފޮތްތަކުން ފާހަގަކުރެވުނު މައްސަލަތައް އިސްލާހުކުރުމުގެ މަސައްކަތް ކުރަމުންދާއިރު، ގްރޭޑް 1ން 12ގެ އިސްލާމް ގުރުއާން ފޮތްތަކުގަވާ ގުރުއާންގެ އާޔަތްތައް އުނިކުރުމަށް އަންގާފަ. އޭގެ ބަދަލުގަ އާޔަތުގެ ނަންބަރު ލިޔުމަށްފަހު ޚަތިމަށް ރިފަރެންސް ދޭން ވަނީ އެދިފަ. އަންނަ އަހަރާ 2023 ވަނަ އަހަރުގެ ދިރާސީ އަހަރުގެ ފޮތްތައް ޗާޕްކުރާއިރު، މިގޮތަށް ބަދަލުކުރަން އެންގި ސިޓީ ފޮނުވާފަވާ ތާރީހެއްކަމަށް ސިޓީގަ ލިޔެފަވަނީ މިދިޔަ މަހު 25. އެ ސިޓީގަވާ ކަންކަން އިތުރަށް ބެލުމަށްކަމަށް ބުނެ، އެ ސިޓީ ބާތިލްކުރަން އެދި މިނިސްޓްރީން ދެވަނަ ސިޓީއެއް ފޮނުވާފަވަނީ މިމަހުގެ 7 ވަނަ ދުވަހު. އާޔަތް ނުލިޔެ ރިފަރެންސް ދިނުމަކީ ރަނގަޅު ގޮތް ނޫންކަން އެނގި، އެގޮތަށް އެންގި އެންގުން ބާތިލްކުރަން އެންއައިއީއަށް ސިޓީ ފޮނުވިކަމަށް މިނިސްޓްރީން ބުނޭ. އެ ހަބަރާ ގުޅިގެން ބެލެނިވެރިންގެ ހިތްތަކުގަ އުފެދުނު ނުތަނަވަސްކަމަށްޓަކާ މިނިސްޓްރީން ވަނީ މާފަށް އެދިފަ. 304 މިލިއަން ޑޮލަރުގެ ކުނި ނައްތާލުމުގެ ބިޔަ މަޝްރޫއެއް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ފައްޓަވައިދެއްވައިފި. މިއަދު ހެނދުނު ހޮޓެލް ޖެންގާ ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސް ސޯލިހު ފައްޓަވައިދެއްވީ ގްރޭޓާ މާލެ ވޭސްޓް ޓު އެނާޖީ މަޝްރޫއު. އެ މަޝްރޫއުގެ ދަށުން މާލެ އަތޮޅާ، އަރިއަތޮޅާ، ވާވަތޮޅުގެ ހުރިހާ ރަށްރަށާ ރިސޯޓްތަކުގަ އުފެދޭ ކުނި ރައްކާތެރި ގޮތުގަ ނައްތާލުމަށް ފަށާ ވަރަށް މުހިއްމު މަޝްރޫއެއްކަން ރައީސް ފާހަގަކުރެއްވި. ތިލަފުށީގަ ގާއިމްކުރާ ޒަމާނީ ވަސީލަތްތަކުން ކުނި ނައްތާލާއިރު، ކުނީގެ މާނައިގަ ހިމެނިގެން އެއްލާލަންޖެހޭ މާބޮޑު އެއްޗެއް ނޯންނާނެ ކަމަށާ، ރައްކާތެރިކަމާއެކު ކުނި މެނޭޖް ކުރުމަކީ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަންދޭ ކަމެއްކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވި. ހަމައެކަނި ކުނި މެނޭޖްކޮށްގެން ތިމާވެށި ރައްކާތެރި ކުރުމެއް ނޫންކަމަށާ، ތިމާވެއްޓަށް ގެއްލުންދޭ ބާވަތްތަކުގެ ކުނި މަދުކުރުމަކީވެސް ތިމާވެށި ރައްކާތެރި ކުރުމުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއްކަމަށްވެސް ރައީސް ވިދާޅުވި. އެއްފަހަރު ބޭނުންކުރާ ޒާތުގެ ޕްލާސްޓިކް ރާއްޖޭގަ މަނާކުރުމުގެ ސިޔާސަތު މިއަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ ސަރުކާރުން ވަނީ ތަންފީޒު ކުރަން ފަށާފަ. ރައީސް އިތުރަށް ވިދާޅުވީ، ކުނި މެނޭޖްކޮށް ތިމާވެށި ރައްކާތެރި ކުރުމަކީ ހަމައެކަނި މާލެ ސަރަހައްދަށް އަމާޒު ހިފާފައިވާ ސިޔާސަތެއްވެސް ނޫންކަމަށާ، މިއީ ރާއްޖޭގެ ހުރިހާ ރަށްތަކާ، ރިސޯޓްތަކާ، ގެސްޓްހައުސްތަކުގަ އުފެދޭ ކުނިވެސް ރައްކާތެރި ގޮތުގަ ނައްތާލައިގެން ތިމާވެށި އަލުން ދިރުވާ އާލާކުރުމަށް ކަނޑައަޅާފައިވާ ސިޔާސަތެއްކަމަށް. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ހަބަރަކަށް ބަލާލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. ފެނެކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އެމްޑަބްލިއުއެސްސީން ކުރިއަށްގެންދާ ނޫނު ކުޑަފަރީގެ ފެނާ ނަރުދަމާ މަޝްރޫޢުގެ 75% މަސައްކަތް ނިމިއްޖެ. އެމްޑަބްލިއުއެސްސީން ބުނީ، މި މަޝްރޫޢުގެ ފެނުގެ ނިޒާމްގަ ހިމެނޭ ފެން ޕްލާންޓް ބެހެއްޓުމަށް އިމާރާތްކުރާ ފެސިލިޓީ ބިލްޑިން އިމާރާތާ 8.92 ކިލޯމީޓަރުގެ ދިގު ފެނުގެ މައި ނެޓްވޯކްގެ ހޮޅި ވަޅުލުމުގެ މަސައްކަތާ، ބޯހޯލް ތޮރުފުމުގެ މަސައްކަތާ އަދި ގޭގެއަށް ފެނުގެ ކަނެކްޝަން ގުޅާދިނުމުގެ މަސައްކަތާ، ފެން ރައްކާކުރާ ތާނގީގެ ފައުންޑޭޝަން މަސައްކަތް އެއްކޮށް ނިމިފައިވާ ކަމަށް. އެ ކުންފުނިން އިތުރަށް ބުނީ، ފެން އުފެއްދުމަށްޓަކާ ބަހައްޓާ ދެ އާރްއޯ ޕްލާންޓް ބެހެއްޓުމުގެ މަސައްކަތާ، ފެން ރައްކާކުރުމަށްޓަކާ ތިން ތާނގީ ބެހެއްޓުމުގެ މަސައްކަތް އަންނަނީ ކުރަމުން ކަމަށް. އަދި މި މަސައްކަތުގެ ބޮޑު ބައެއްވެސް މިހާރު ވަނީ ނިމިފާ ކަމަށް އެމްޑަބްލިއުއެސްސީން ބުނޭ. މި މަޝްރޫޢުގެ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތުގެ ދަށުން 7.04 ކިލޯމީޓަރުގެ ދިގު ނަރުދަމާގެ މައި ނެޓްވޯކްގެ ހޮޅި ވަޅުލުމާ، ގޭގެ ނަރުދަމާ ކަނެކްޝަން ގުޅާދިނުމުގެ މަސައްކަތާ، ސީ އައުޓްފޯލް ގާއިމްކުރުމާ އަދި ޕަމްޕިން ލައިން އެޅުމުގެ މަސައްކަތުގެ 100% ވެސް ނިމިފައިވާ ކަމަށް އެ ކުންފުނިން ވަނީ ބުނެފަ. އަދި ނަރުދަމާ ނިޒާމުގެ ޕަމްޕިން ސްޓޭޝަންތަކުގެ މަސައްކަތްތަކުގެ ބޮޑުބައެއް މިހާރު ވަނީ ނިމިފަ. ފެނާ ނަރުދަމާ ނިޒާމް ހިންގާ ބެލެހެއްޓުމަށް ބޭނުންވާ ޖަނަރޭޓަރ ސެޓާ، ވެހިކަލް އަދި ފެން ތަހުލީލް ކުރުމަށް ބޭނުންވާ ސާމާނު މި މަޝްރޫޢުގެ ދަށުން ފޯރުކޮށްދޭނެ. ކުޑަފަރީގެ ފެނާ ނަރުދަމާގެ މަޝްރޫޢަކީ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ އަގަކީ 38 މިލިއަން 245,917 ދިވެހި ރުފިޔާ. އެމްޑަބްލިއުއެސްސީން ބުނަނީ އެ މަޝްރޫޢުގެ މަސައްކަތް ނިމުމުން ކުޑަފަރީގެ ރައްޔިތުންނަށް ސާފު ބޯފެނާ ރައްކާތެރި ނަރުދަމާ ނިޒާމެއް ކަށަވަރުވެގެންދާނެ ކަމަށް. މި ހަބަރާއެކު ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތައް ދަންނަވާ ނިމުނީ. ހަބަރު ބެލުމުގަ އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެއަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.